కవిత శీర్షిక పెద్ద భద్రవ. తెలంగాణ యాసలో ఉంటుంది, తెలంగాణ భాషలో ఉంటుంది. అమ్మ, నువ్వు పోయి 21 ఏళ్ళైనాక నా 42 ఏళ్ళ వయసులో మళ్ళా ఈ బాలల దినోత్సవం నాడు అమ్మ నిన్ను తలుసుకొని కళ్ళనీరు తీసుకుంటున్నా. చిన్న పిల్లగాని లెక్క నేను కళ్ళనీరు తీసుకుంటున్నా. నీ అసొంటి ఆత్మగల్ల మనుషులు, నీ అసొంటి ఆత్మగల్ల గుణం నా లోపట పుట్టేటట్టు దివనీయమంటున్నా. అమ్మ, నన్ను కడుపులో వేసుకుంటానికే నువ్వు బంగ్లా బాలమ్మ బిడ్డవై పుట్టుంటావు. బాలనాగమ్మ లెక్క ఉండే నువ్వు నన్ను కరణం కోసమే ఈ నల్లనయ్యను పెళ్లి చేసుకొని ఉంటావు. అమ్మ, నిన్ను తలుసుకున్నప్పుడల్లా నిత్య చైతన్యశీలికి నిద్రలో కూడా నిద్ర పట్టదన్న కవివాక్యం యాదికొస్తదే. నువ్వు అక్క చెరువు కింద రాగడి చేన్ల రాళ్ళన్నీ ఏరి ఎట్ల పోతం చేసినవే. మైసమ్మ కుంటల పొలం కింద పొలం మునగకుండా ఎన్ని తట్టల మట్టి మోసి కట్ట పోసినవే. జామ తోటకు బత్తాయి తోటకు ఎన్ని బాయిల నీళ్లు తోడి పోసినవే. ఎన్ని రోజులు నడుంగట్టుకొని జాలారి నీళ్లు ఎత్తిపోసినవే. పెండకల్లన్నీ ఉప్పేసి వారానికి 10 వద్దులకు పిడుకలు చేసడానికి పెండదొక్కుమని బాంచన్ కాల్మొక్తా అని ఎన్నిసార్లు నన్ను బతిలాడినవే. పెండ తొక్కి తెల్లగైన నా కాళ్ళను చూసి నేనెంత మురిస్తే నువ్వెంత మురిసినవే. అమ్మ, నిన్ను తలుచుకున్నప్పుడల్లా ప్రియోన్మత్తశీలి మనిషి అన్న కవివాక్యం యాదికొస్తదే. లాలపల్లె నుంచి సుల్తాన్పురం దాకా ఎండల్ల వానల్లా ఎట్లా నడిచిపోయినావు. గంప నిండా ఉనక నింపుకొని కోడిగుడ్లను పైలంగా పెట్టుకొని ఎంత ఇగురంగా తీసుకొచ్చినావు. కొద్దిగంత టైం దొరికితే చాలు జాలెపోతలు పోసి దర్వాజలకు పరదలు తోరణాలు కడితివి, బోల్పేలాలు ముద్దలు కడితివి. అవ్వగారితోని కొట్లాడి చెరువెనుక పొలం తెచ్చుకుంటేవి. మండలాఫీస్ చుట్టూ తిరిగి దుబ్బ మీద జాగ సంపాదిస్తేవి. పని మీద ఎంత మమకారమే నీకు. దుడ్డే చచ్చిపోయిన బర్రె గోసగోసగా చూస్తుందని తోలు బొమ్మ చేయించి దాని ముంగట పెట్టి ఊళ్ళే ఎవరు చచ్చిపోయినా కేతిరి నిండా ఛాయ తీసుకుపోయి వాళ్ళతోని దుఃఖం తీసి ఊకుండబెట్టి ఛాయ తాగిపిస్తుంది. ఊరోళ్ళంతా నీకు చుట్టాలేనా. కుక్క గంగయ్య, యాళ్ళ ముత్తవ్వ, శంకు రామవ్వ, కోమటిరెడ్డి రామన్న, ఔసుల సత్యన్న, అడ్ల రాజన్న ఒక్కలా ఇద్దరా. నిన్ను తలుసుకోనోళ్ళెవలే. ఎంతమందికి తల్లివైనవే నువ్వు. మనుషులంటే ఎంత పావురమే నీకు. వీళ్ళు నా వాళ్ళు, వీళ్ళు పరాయోళ్ళు అనేది నీ జిందగీలో ఉన్నదా. ఎన్ని దిక్కుల పాత్రాడినవే నువ్వు. ఏ బల్లే చదువుకున్నావే నువ్వు. అసలు ఎన్ని సర్టిఫికెట్లు ఉన్నాయి నీ దగ్గర. మనిషి లెక్క ఉండేటందుకు చదువు కావన్నా, సంపాదన కావన్నా, సంస్కారం కావన్నా, గొప్ప పుట్టుబడి కావన్నా లేలే. నీ అసొంటి ఆత్మగల్ల మనుషులు కావాలి. భూమి మీద దేవతలు ఎన్నడూ నడవలే. నీ అసొంటి మనుషులే దేవతలై నడిచిండ్రు. మనవరాలు వచ్చినాక కొడుకు కడుపులో పడ్డాడని ఎంత దుఃఖపడ్డవే నువ్వు. ఎన్నిసార్లు బాయిలో దొరికినవే నువ్వు. ఇంత తెలివిగల నువ్వు మెడల పుస్తెల తాడు పోయిందని ఎందుకో పిసపిసైపోయినావు. ఇగో నువ్వు పోగొట్టుకున్న గోదావరి కన్లా ఇప్పుడు నేను 50,000 నౌకరి చేస్తాను. నువ్వు మళ్ళరా. నువ్వు ఓరుకున్నవన్నీ చేయిస్తా. కాళ్ళకు కడియాలు, చేతికి దండకడెం, మెడల నాను పుస్తెల తాడు, ముక్కుకు 3 రాళ్ళ పుల్ల, నొసట ఎర్రటి కుంకుమ బిల్ల, చెవులకు తెల్లరాళ్ళ కమ్మలు, నెత్తి సిగల బంగారు బిల్ల. నీ కలగల్ల ముఖంతో మళ్ళొక్కసారి వచ్చిపోరాదే. థ్యాంక్ యూ.